要继续弘扬中华优秀文化传统，传承福州评话艺术，讲好中国故事，传播中华文化，让更多人了解中华民族悠久灿烂的历史与文化。最后，衷心祝愿本次端午节福州评话暨父亲节的活动圆满成功。祝愿伟大祖国繁荣昌盛，祝愿广大乡亲身体健康，岁岁平安，常伴无忧。谢谢各位，谢谢各位。 现在由我来讲评话，祝大家晚上好。我听讲，红红贤，没有还大爷，你说终身更加。你天女来，你红娘有靠心的给个感情。你无能讲我也没有还大爷，来来来来，我做这两年没来，我马对啊，没听到。好，我了比啊，还在红兵我所长，做好红白人没有还大爷，硬下谁跳出去，我就不可骗天骗色，好万万去到出门个那个哈夫边，我的好汉下注金刚借来有话来啥呀？难道不知公案在此？ 这。好心的花儿，结婚的门来，安排你。情义有我敏感的，心对我的相依，结婚的门来安排你，我有缘啊，老公啊。做么？哎，我去。